সামনে বইস্যে দে মানুষ বেগ্গুন আল্লাহর প্রদত্ত আমানত। হনো হাজ নাই দে নয়, অনেক ব্যস্ততা, অনেক মশগুলিয়ত, অনেক হাজ ফেলাইয়েরে অসুস্থ শরীর লই, লাডি ধরি ধরি, শালহর হাঁদত লই, হাঁদত মইধ্যে তইলা লই, অনর সামনে আইয়েরে বইস্যে দে, কিছু সুন্নতর হতা ফুনিবো, আল্লাহর পয়গাম্বরর কিছু আদর্শর হতা ফুনিবো। অনর সামনে বইস্যে দে নমাজর কিছু মাসাইল শিখিবো, অনর সামনে বইস্যে দে কিছু দ্বীনি হতা শুনিবো, আখেরাতমুখী জীবন গঠন গরিবার কিছু ফর্মুলা শিখিবো। এদুক্কুন মানুষ বেগ্গুনরে সামনে লই আল্লাহর বড় বড় অলি অল, উলামায়ে কেরাম অলরে নবীর দুশমন, অলির দুশমন হই হই, আলেম বিদ্বেষী বানাদ্দে মানুষ যুন সামনে লইয়েরে, তোর গায়ে তুই গুনাহ গইল্লে মাফ চাইলে অই যাইতই, কিন্তু এদুগ্গুন মানুষ সাক্ষী বানাই হক্কানি আলেম অলরে নবীর দুশমন ডাইক্কস যে ভাই, ইয়াদ রাখিস, দুনিয়ার আদালতত বিচার ন অইলেও ময়দানে মাহাশরত গলাত মইধ্যে রশি বাঁধি আল্লাহর আদালতত থিয়া গরাইয়ুম ইনশাআল্লাহ।